Hi guys, very good evening to all. Welcome back to my channel. Today's video, we are MPHA ANM examinations kosam prepare avutunna vidyarthulaina AP ade vidhanga Telangana vari kosam manam daily konni bits chustunnam kada. So ee roju second video chestunnanu. So ee video lo kuda manam konni bits chuddam. Okay, so topic laku vellama mari one by one. Appendix etu vaipu untundi, so kudi vaipu edama vaipu rendu vaipula edi kaadu kaabatti option 1 is the correct answer, kudi vaipu anade untundi. Oka BCC ni vishrikarinchemu, behavioral change communication. So option 2 is the correct answer. Okay, the behavioral change communication is the correct answer. Chala important IEC, BCC, HIV, AIDS, NRHM, even Arutu under Chana Sarluga. Okay, BCC and behavioral change communications. Next to DMPA. So DMPA and the Manaku family planning methods. So family planning methods low. Temporary methods lo manamu medications sambandhinchindi kuda. Okay, so DMPA yokka motadi endi, DMPA does well deport metroxy progesterone acetate anedi. So these are the to prevent pregnancy we have to use some of the medications. Those medications are the DMPA. In this DMPA, so these are the hormonal methods. Even and the chala dakkaraga unnai family planning methods ane kutumba niyantrana paddhatulalo. Okay, manam chusinatayite natural method, sahaja siddhamaina paddhati elanti use cheyakunda mana pillalu puttakunda ela chudochu anedi sahaja siddhamaina leda and natural paddhati antaru. Nikote physical ante bhautika paramaina condoms gaani vaginal pouch gaani diaphragm ilanti use cheyadam dwara. Next biological. Okay, biological ga undi, mechanical ga undi. Mechanical no, nothing but the IUDs, intrauterine delivery, plus loop, even copper tea, copper is ivi. Okay, tarvata mechanical jellies, paste, creams. Okay, even next one is the hormonal. So manu chusinatayite malayan malady oral pills note matra dwara. Okay, so andulo ee topic ki vachi idokati. Okay na, kaabatti DMPA ni deport metroxy progesterone acetate anedi dani yokka mood option 1 100 mg, option 2 150 mg, option 3 300 mg, option 4 250 mg. So correct answer is the 150 mg. Okay, option 2 is the correct answer. Next, coming to the etuvanti note matralu vaadakudadu. Note matra ante oral pills pillalu puttakunda వాడేవాడు. చెప్పాము కదండి ఇప్పటి వరకు మనము న్యాచురల్ మెథడ్స్ ఫిజికల్ కెమికల్ బయలాజికల్ హార్మోనల్. సో ఇవన్నీ కూడా ఇంజెక్టబుల్స్ అన్నట్టు. కాబట్టి ఇవన్నీ కూడా నోట్ల గాయాలైన వారు అది అవసరం లేదు దానికి దీనికి అది వాడచ్చు వాళ్ళు. ఓకే, లేదంటే ఇది కరెక్ట్ ఆన్సర్ కాదు. ఎందుకంటే ఎవరు వాడకూడదు అన్నారు. నోట్ల గాయాలైన అయిన వారు దానికి సంబంధం లేదు కాబట్టి అది వాడచ్చు. ఓకేనా, అంటే ఇది కాదు ఆన్సర్. ఇద్దరు పిల్లలు గల స్త్రీలు ఓకే, వీళ్ళు కూడా అంత వాళ్ళకు అవసరమే ఉంటుంది. ఇద్దరు పిల్లలని స్త్రీలు కూడా వాళ్ళే వాడచ్చు లేకపోతే లేదు. నెక్స్ట్ పాలిచ్చు తల్లులు పచ్చకామల గలవారు వివాహం కానివారు. కాబట్టి పాలిచ్చు తల్లులు వాడిన వల్ల కాంప్లికేషన్స్ వచ్చే అవకాశాలు, అంటే పాలు తాగి పిల్లలకి ఎఫెక్ట్ అనేది పడే అవకాశం ఉంటుంది. కాబట్టి ఇలాంటి వాళ్ళు వాడకూడదు. ఓకే, ఆప్షన్ 3 కరెక్ట్ ఆన్సర్. ఆక్సిజన్, గాలిలో ఆక్సిజన్ శాతం ఎంత? ఓకే, 20.93, 30.03, 15.07, 78.1. ఆప్షన్ 1 ఇస్ కరెక్ట్ ఆన్సర్, 20.93. డయాఫ్రామ్కి మెడక పేరు ఫ్లోరా, కాట్లేజ్, డచ్ క్యాప్, కొల్లా. ఇది కూడా చాలా ఇంపార్టెంట్ అమ్మా, ఎందుకంటే చాలా రకాల పేర్లతో పిలుస్తూ ఉంటారు. ఒక డయాఫ్రామ్ ఫ్లోరా అనేది లంగ్స్ని ఓకే కవరింగ్ లేయర్ ఆఫ్ ది లంగ్స్, అంటే లంగ్స్ని కవర్ చేసే ఒకటి, దాన్ని ఫ్లోరా అంటాము. ఓకేనా, లవర్ లంగ్స్ని లేదు కవర్ చేసే ఎప్పుడైనా ఏమంటారు ఫ్లోరా. కాట్లేజ్ అంటే మన ఎముకలకు సంబంధించింది. ఇది కుళ్ళ్యా అంటే అది కూడా బహుమంది కుళ్ళ్యా. ఓకేనా, ఫ్రంట్ కిడ్నీల దగ్గర ఉన్నది. సో డచ్ క్యాప్ ఇస్ డిఫరెంట్, అన్నిటికంటే డిఫరెంట్గా ఉంది కాబట్టి దీస్ ఇస్ ద కరెక్ట్ ఆన్సర్. డయరీ అనగానేమి? 4 కంటే ఎక్కువసార్లు నీళ్ళ విరోచనాలు అవ్వడం, నీరసం, కళ్ళు తిరగడం, ఏది? ఒక నీరసం ఉంటే డయరీ అనం, కళ్ళు తిరిగిన కూడా నీరసం అనం. కాబట్టి ఇక్కడ ఆప్షన్ 1 అనేది కరెక్ట్. ఇక్కడేమో 4 కంటే ఎక్కువసారి నీళ్ళ విషయంతో ఏమంటారు డయేరియా. రోగిని వేరుగా ఉంచడం ఏమంటారు? వెక్టర్, వైరగ్రస్సులు, ఐసోలేషన్, పరిసరం. ఓకేనా, వెక్టర్ అంటే వ్యాధిని కలిగించే కారకాలు, వెక్టర్స్ అంటే. ఓకేనా, అంటే
కీటకాలు, ఇప్పుడు మలేరియా, ఈగలు, దోమలు ఇవన్నిటిని మనం ఏమంటే వెక్టర్స్. ఓకే, వెక్టర్ అంటే ఏంటిది? వ్యాధికారక జీవులు అంటే మలేరియా, సారీ ఏమంటారు, దోమలు, ఈగలు ఇవన్నిటిని మనం వెక్టర్స్ అంటాము. కీటకాలు వ్యాధిగ్రస్తులు అంటే కాదు, వ్యాధిగ్రస్తులు ఆల్రెడీ వ్యాధిని కలిగిస్తున్న వాళ్ళు వ్యాధిగ్రస్తులు, పరిసర అంటే కాదు. ఇది కరెక్ట్ ఆన్సర్. ఐసోలేషన్, ఓకే, రోగిని వేరుపరచడను రోగిని ఆల్రెడీగా రోగి వ్యాధిగ్రస్తమైన రోగిని వేరుపరచడం ఏమంటే ఐసోలేషన్ అంటారు. ఓకేనా? పాఠశాలలో విద్యార్థుల ఆరోగ్యం కొరకు తీసుకున్న చర్య ఏంటి? ప్రథమ చికిత్స, చిరువ్యాధుల చికిత్స, అసాధారణ పరిస్థితుల గుర్తింపుపై అని. కాబట్టి పాఠశాలలో చదివే పిల్లలకు ఆరోగ్యం కొరకు ప్రథమ చికిత్స చేస్తారు. ఏదైనా గాయాలైతే, చిరువ్యాధులు, చిన్న చిన్న కోళ్ళు, కఫ్, అబ్డోమినల్ పెయిన్ ఇలాంటివి వస్తే దాని ట్రీట్మెంట్ ఇస్తారు. అసాధారణమైన ఉన్నట్టయితే వెంటనే గుర్తించి హాస్పిటల్కి రిఫర్ చేస్తారు. కాబట్టి పై వన్ ఆప్షన్ 4 ఇస్ కరెక్ట్ ఆన్సర్. నెక్స్ట్, పుట్టిన శిశువుకు 3 నెలల వరకు ఇమ్యూనిటీ ఇచ్చినది ఏంటి? ఐజీఎం, ఐజీజి, ఐజీకే, ఐజీఏ. కాబట్టి ఇమ్యూనోగ్లోబులిన్స్, ఐజీజి. ఆప్షన్ 2 ఇస్ ద కరెక్ట్ ఆన్సర్. డబుల్ ట్విన్ అనగానే 2 ఆమ్నియాన్, ఒకే లింగం, డైజైగోటి, 2 కొరియన్. డబుల్ ట్విన్ అంటే డైజైగోటి, 2 అనేది. ఓకే, డై, ఇక్కడ స్పెల్లింగ్ మిస్టేక్ ఉంది కొంచెం, డైజైగోటిక్ అనాలి. ఓకేనమ్మా, డైజైగోటిక్. 2 ఆమ్నియాన్ ఉంటే దానే మనరు, అంటే 2 డబుల్ ట్విన్ అంటే 2 ఆమ్నియాన్ అంటే 2 సంచులు ఉంటే మొత్తం డబుల్ ట్విన్ అంటాము కదా, ఒకే లింగం ఉంటే అంటాము. 2 కొరియన్లు ఉన్నాము, 2 ఆమ్నియాన్స్ ఉన్నాము. ఈ ఆమ్నియాన్, కొరియన్ అనేది ఏంటంటే ఇప్పుడు ఉమ్మడి సంచి చూసుకున్నాం, ఇమ్యూనిట్ సంచిలు బయట ఉన్నదాన్ని మనం ఏమంటారంటే కొరియన్ అంటాము. ఇది ఒకే లోపడి లోపల ఉన్నదాన్ని ఆమ్నియాన్ అంటాము. ఇవన్నీ కూడా ఓకే ఈ లేయర్స్, ఓకే ఈ భాగాల పేర్లు. ఆమ్నియాన్ అనే బయటదాన్ని, లోపలిదాన్ని, బయటదాన్ని కొరియన్, లోపలిదాన్ని ఆమ్నియాన్ అంటాం. కాబట్టి డై జైగోటిక్, డై జైగోటిక్ అంటే 2 కవలలు అని అర్థం. మావి ఎక్కడి నుండి అభివృద్ధి చెందుతుంది? ఎండోమెట్రియం, మెటర్నల్ సైట్, ఫీటల్ సైట్, ట్రోఫోబ్లాస్ట్. కాబట్టి ఆప్షన్ 2 ఇస్ కరెక్ట్ సార్. ఓకే, మెటర్నల్, సారీ, ట్రోఫోబ్లాస్ట్ నుంచి తయారవుతుంది. ఓకే, ఆప్షన్ 4 ఇస్ కరెక్ట్ ఆన్సర్. పిపిల్ సెప్సిస్ అనగానేమి? పిపిల్ సెప్సిస్ అనగానేమంటే బాలిత కాలంలో ఇన్ఫెక్షన్, జీర్ణ అవయవాలకు, గర్భకాలంలో ఇన్ఫెక్షన్, ప్రసవ సమయంలో ఇన్ఫెక్షన్, అవయవాలకు పైవేది కావు. కాబట్టి పిపిఆర్ఎం అనగానే బాలింత కాలం, సెప్సిస్ అంటే ఇన్ఫెక్షన్. కాబట్టి బాలింత కాలంలో వచ్చే ఇన్ఫెక్షన్ మనం ఫస్ట్ ఆప్షన్ ఇస్ 1 ఇస్ కరెక్ట్ ఆన్సర్. ఎస్టీఐ అంటే సెక్షువల్ ట్రాన్స్మిటెడ్ సీరం ట్రాన్స్మిటెడ్ ఇన్ఫెక్షన్, సెక్షువల్ ఇన్ఫెక్షన్స్ పైన. కాబట్టి ఆప్షన్ 1 ఇస్ కరెక్ట్ ఆన్సర్, సెక్షువలీ ట్రాన్స్మిటెడ్ ఇన్ఫెక్షన్స్. ఏఆర్ఎం అనగాను, ఆర్టిఫిషియల్ రప్చర్ ఆఫ్ ది మెంబ్రేన్స్, యాంటీ రప్చర్ ఆఫ్ ది మెంబ్రేన్స్, ఆర్టిఫిషియల్ రిపేర్ ఆఫ్ ది మెంబ్రేన్స్ పై. కాబట్టి ఆర్టిఫిషియల్ రప్చర్ ఆఫ్ ది మెంబ్రేన్స్ ఆప్షన్ 1 ఇస్ కరెక్ట్ ఆన్సర్. అజోస్మర్మియా అనగానే వీర్యంలో పురుష బీజకర లేకుండుట, వీర్యంలో పురుష బీజకరాలు ఉండుట, పై 2 కాదు పై 1. ఓకేనా? కాబట్టి అజోస్పర్మియా అంటే వీర్యంలో పురుష బీజ కణాలు లేకుండానే అజోస్పర్మియా అంటే. ఎందుకు చాలా ఇంపార్టెంట్ క్వశ్చన్, అజోస్పర్మియా వీర్యంలో పురుష బీజ కణాలు లేకుండా అజోస్పర్మియా అంటారు. వీళ్ళ ద్వారా ఏంటంటే ఇది అంటే దే ఆర్ అనేబుల్ టు ప్రొడ్యూస్ పిల్లల్ని కనలేరు. ఎందుకంటే పురుష బీజ కణాలు స్త్రీ బీజ కణంతో కలిసినప్పుడే అది పిండంగా తయారవుతుంది, అవునా కదా? కాబట్టి ఇక్కడ పురుష బీజ కణాలు లేవు, కాబట్టి వాళ్ళ తల్లి ఒకే తనది ఉండదు. హిస్టెరెక్టమీ అనగానే గర్భసంచి తొలగించట, గర్భసంచి రిపేర్ చేయట, గర్భసంచి కొట్లు 2 లేదా. కాబట్టి ఆప్షన్ 1 అనేసి కరెక్ట్. హిస్టెరెక్టమీ, ఎక్టమీ లాస్ట్ ఎక్టమీ వచ్చిందంటే రిమూవల్, తీసివేయటం అర్థం. కాబట్టి హిస్టర్ అంటే యుట్రస్, అంటే గర్భసంచిని తీసివేయటం అర్థం. ఓకే, ఆప్షన్ 1 అనేసి కరెక్ట్ ఆన్సర్. బాలింత కాలం అనగానే ప్రసవం అయినప్పటి నుంచి 6 నుంచి 8 వారాలకు, ప్రసవం అయినప్పటి నుంచి 8 నుంచి 10 వారాల వరకు ప్రసవ సమయానికి ముందు. కాబట్టి ప్రసవం అయినప్పటి నుంచి 6 నుంచి 8 వారాల వరకు. ఓకేనమ్మా, 6 నుంచి 8 వారాలకు ఉన్న కాలం ఏమంటారంటే ప్రసవ కాలం అంటారు. నెక్స్ట్, లానుగు అనగానే శిశువు చర్మం పైన తెల్లని జిడ్డు, శిశువు చర్మం పైన కేశాలు, శిశువు చర్మం పైన ఆకుపచ్చని పదార్థం ఏవి కావు. కాబట్టి శిశువు చర్మం పైన తెల్లని జిడ్డు పదార్థాన్ని ఏమంటారు అంటే
దాన్ని క్యాషోషి అంటారు. ఓకేనా, శిశువు చర్మం పైన ఉన్న తెల్లటి జిగట వంటి పదార్థాన్ని ఏమంటారంటే వర్నిక్స్ క్యాషోషి అంటారు. అంటే అది కాదు ఆన్సర్, అది రాంగ్. శిశువు చర్మం పైన ఆకుపచ్చని పదార్థం, అది కూడా కాదు. ఓకేనా, అక్కడక్కడ ఆకుపచ్చని అక్కడ ఉన్నట్టున్నది అని మెకోనియం అంటారు. ఓకేనా, శిశువు అంటే మెకోని అంటే శిశువు ఫస్ట్ టైం పాస్ చేసే మోషన్ మెకోనియం అంటారు. అది ఆకుపచ్చ రంగులో ఉంటుంది. ఓకే, నెక్స్ట్ శిశువు పైన ఉన్న సన్నటి కేశాలు అంటే వెంట్రుకలు మనం ల్యాండ్ అంటాం. కాబట్టి ఆప్షన్ 2 ఈజ్ కరెక్ట్ ఆన్సర్. ప్రైమీ అనగానే మొదటిసారి గర్భం, రెండోసారి గర్భం, మూడోసారి గర్భం, నాలుగోసారి ప్రైమీ అంటే మొదటిసారి గర్భం ధరించడానికి ప్రైమీ అంటే ఆప్షన్ 1 ఈజ్ కరెక్ట్ ఆన్సర్. సో లాస్ట్ క్వశ్చన్, గర్భాశయం యొక్క పని ఏమి? ప్రసవ సమయం సంకోచ వ్యాకచం చెందుట, ఆహారం జీర్ణమవుట, శ్వాసక్రియ, విసర్జనక్రియ. కాబట్టి గర్భసంచ ఏం చేస్తుంది? గర్భ సమయమైన సంకోచ వ్యాకోచం. ఇది కరెక్ట్ ఆన్సర్. ఇది ఆహారం ఒకటి దానికి సంబంధం కాదు, శ్వాసక్రియ అది ఉపరితల పని. ఆహారం జీర్ణమవడం అనేది జీర్ణ వ్యవస్థ పని, శ్వాసక్రియ అనేది శ్వాస వ్యవస్థ పని, విసర్జక అది మూత్రపిండాల పని. కాబట్టి ఇవన్నీ కూడా రాంగ్ ఆన్సర్స్, ఇది ఒకటే కరెక్ట్ ఆన్సర్. సో చూసాము కదమ్మా ఇప్పటి వరకు మనము ఇంపార్టెంట్ బిట్స్. కాబట్టి ఈ బిట్స్ ఎక్స్ప్లెనేషన్ మీకు అర్థమై నచ్చినట్టయితే వెంటనే లైక్ చేసి మీ ఫ్రెండ్స్ కూడా షేర్ చేయండి. ఓకే, మరిన్ని వీడియో కోసం నా ఛానల్ సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ప్రెస్. థ్యాంక్ యూ ఆల్ వన్స్ అగైన్. థ్యాంక్ యూ ఫర్ వాచింగ్.